পানিটা যদি আস্তে আস্তে বাড়তে থাকে, তাইলে মৌলভীবাজারর অবস্থা খুব ভয়াবহ অইবো, বিশেষ করি শহরাঞ্চলো অনেক ক্ষয়ক্ষতি অইবো। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। Welcome to Sylheti অনলাইন। এই মুহূর্তে দেশ বিদেশ থাকি যে যেখান থাকি আমরারে দেখরা, সবাইরে জানাইরাম সিলেটি অনলাইনর পক্ষ থাকি আন্তরিক অভিনন্দন ও শুভেচ্ছা। তো ভিউয়ার্স, আপনারা জানইন, বর্তমানে বন্যায় সিলেট সহ সিলেটের বেশ কয়েকটি অঞ্চল বন্যায় প্লাবিত অইগেছে। এরই ধারাবাহিকতায় মৌলভীবাজার মনু নদীর পানি আপনারারে আমি দেখাইরাম। মৌলভীবাজারর পানি অনেকটা বাড়ছে আগের তুলনায়। মৌলভীবাজারর মানুষ আসলে খুব আতঙ্কিত অবস্থায় আছইন, কোন সময় কোন গতি ধরে আসলে বুঝা যার না। মৌলভীবাজারর শহরাঞ্চল মোটামুটি ভালো আছে, কিন্তু আশপাশে রাজনগর, উত্তরভাগ, তারাপাশা, কামারচাক, বেশ কয়েকটি অঞ্চলো পানি ইতিমধ্যে আইছে। রাজনগর বেশিরভাগ এরিয়াত পানি আইছে। তো মৌলভীবাজার শহরাঞ্চলটা এখন পর্যন্ত নিরাপদ আছে, তারপরও এটা ডিপেন্ড করে আসলে মনু নদীর উপরে। পানিটা যদি আসলে বাড়ে, পানিটা আস্তে আস্তে দিন দিন বাড়তে আছে, পানিটা যদি আস্তে আস্তে বাড়তে থাকে, তাইলে মৌলভীবাজারর অবস্থা খুব ভয়াবহ অইবো, বিশেষ করি শহরাঞ্চলো অনেক ক্ষয়ক্ষতি অইবো। তো আপনারা দেখতে পাররা, আমি বর্তমানে আছি মৌলভীবাজার শহরর শান্তিবাগ এলাকাত, যেখানে একটা দৃষ্টিনন্দন পার্ক, ও পার্কর সাইডে আমি আছি, পার্কর সামনে আছি। এখান থাকি আপনারারে আমি পানিটা দেখাইরাম। পানিটা যত সময় যার অত পানি বাড়ের, পানিটা আসলে কমার কুনু লক্ষণ দেখা যার না। ইতিমধ্যে সুইচ গেইটর বেশ কয়েকটি গেইটও খুলিয়া দেওয়া অইছে। মৌলভীবাজার শহরর জনপ্রতিনিধিগণরা সার্বক্ষণিক মনিটরিং কররা, মনু নদীর অবস্থা কোন সময় কোন গতি ধরে, তারা দিনরাইত অক্লান্ত পরিশ্রম কররা। তারই সাথে সাথে শহরর অনেক মানুষ আতঙ্কিত অবস্থায় আছইন, কোন সময় কোন গতি ধরে, অনেকে আসলে খুব টেনশনো আছইন। আপনারা খাস করি দোয়া করবা, বিশেষ করি মৌলভীবাজার শহরাঞ্চলর মানুষর লাগি। ভিউয়ার্স, আপনারা দেখতে পাররা পানি অনেকটা বাড়ছে। আমার ঠিক সামনে মৌলভীবাজারর চান্দিঘাটর ব্রিজ, আপনারারে একটু জুম কইরা দেখাই। অউ দেখউক্কা চান্দিঘাটর ব্রিজর উপরে অনেক মানুষ পানি দেখতে আইছইন। আসলে মানুষ খুব আতঙ্কিত আছইন। দেশ বিদেশর ভাই বইনাইন অকল সবাই দোয়া করবা আসলে মৌলভীবাজারর মানষর লাগি। আমরা অখনো নিরাপদ আছি, তবে বিপদ অখনো আমরার কাটছে না, যে কুনু সময় যে কুনু বিপদ আমরার আইতো পারে আর কি। তো সবাই দোয়া করবা খাস করি। তো আপনারা দেখতে পাররা মৌলভীবাজার মনু নদীর অবস্থা, পানি অনেকটা বাড়ছে, মানুষ খুবই আতঙ্কিত অবস্থায় আছইন, যে কুনু মুহূর্তে কুনু দুর্ঘটনা ঘটি দিতে পারে। পানি এখনো বিপদসীমার উপরে নাই, যদি বৃষ্টি দেয় তাইলে পানি বাড়বো। আপনারা খাস করি মৌলভীবাজারবাসীর লাগি দোয়া করবা। আপনারা ভিডিওটা শেয়ার করিয়া দেশ বিদেশর সবাইরে দেখার সুযোগ করি দেইন। মৌলভীবাজার মনু নদী নিয়া আসলে অনেকে দেশ বিদেশ থাকি অনেকে ফোন দিরা, বিশেষ করি মৌলভীবাজার প্রবাসী অধ্যুষিত যে ভাই বইনাইন অকল আছইন, অনেকেই ফোন দিরা, মৌলভীবাজার পানির খোঁজ খবর জানতা চাইরা। তো ভিডিওটা শেয়ারর মাধ্যমে সবাইরে জানাইয়া দেইন আসলে পানির বর্তমান অবস্থা। আসলে মৌলভীবাজারর মানুষ এখনো নিরাপদ আছইন, কিন্তু সবাই আতঙ্কিত, কোন সময় কোন গতি ধরে পানির কিচ্ছু বলা যার না আর কি। ভিউয়ার্স, আরোকটা বিষয় আপনারারে জানাইয়া রাখি, পানির গতিটা কিন্তু অনেকটা বাড়ছে। পানির গতিটা, পানির স্রোতটা অনেকটা একটু দ্রুত গতিতে যার আর কি। মানে বুঝা যার না আসলে, গতিটা যত সময় যার অত বাড়ের। আর পানি বিপদসীমার উপরে আছে, তারপরও মানুষ আতঙ্কিত আছে আর কি, কোন সময় কোন গতি ধরে। আল্লায় সবাইরে হেফাজত করতা। দেশ বিদেশো যে সমস্ত ভাই বইনাইন অকল আছইন, দোয়া করবা খাস করি। আসলে মৌলভীবাজার মানুষ আল্লায় হেফাজত করতা। এখন পর্যন্ত শহরাঞ্চলর মানুষ তেমন পানির সম্মুখীন অইছইন না, তবে এটা ডিপেন্ড করে মনু নদীর পানি বাড়ার উপরে। আপনারা দোয়া করবা যাতে মৌলভীবাজারর মানষর উপরে কুনু বিপদ না আয়। শহরাঞ্চল বাদে আশপাশ, বিশেষ করি রাজনগর অঞ্চল, বেশ কয়েকটি জাগাত পানি আইছে ইতিমধ্যে। এদিকে আমরা কালকে জানতা পারছি যে ধলাই নদীটা, এটা কুন এক সাইডেদি ভাঙ্গন দেখা দিছে এবং পানি ছুটায় রাত্রেই রাজনগর বিভিন্ন অঞ্চলো পানি আইছে। মৌলভীবাজার শহরাঞ্চলর মানুষ আতঙ্কিত অবস্থায় আছইন আর কি। তো ভিউয়ার্স, আমি ক্যামেরার পিছনে আমি মোহাম্মদ সাইফুদ্দিন, এতক্ষণ সময় আছলাম আপনারার লগে। মৌলভীবাজার শহরর মনু নদীর বর্তমান পানির অবস্থা আপনারারে দেখাইবার চেষ্টা করছি বা জানাইছি। পরবর্তীতে পানি কোন অবস্থা আছে না আছে, পরবর্তী আপডেট ইনশাল্লাহ আপনারারে জানাইবার চেষ্টা করমু। সেই পর্যন্ত আমি আজকের মতো এখানে বিদায় নিলাম। সবাই দোয়া করবা। আসসালামু আলাইকুম।